안녕하세요. 내 집 마련의 꿈을 현실로 보여드리는 보여드림TV입니다. 오늘 소개해드릴 곳은 인천 서구 연희동에 위치한 올수리 빌라입니다. 귀한 남양 3층 매물로 하루 종일 따뜻한 햇살을 느낄 수 있습니다. 서구청역까지 도보 11분, 청라 IC는 차량 6분 거리라 출퇴근 걱정 없습니다. 또한 서구초등학교 도보 4분, 아시아드 경기장 도보 3분 거리에 국제성모병원도 차량 7분 이내 이 모든 인프라를 품고 있습니다. 완벽하게 올수리된 이 집의 내부는 어떨까요? 지금부터 보여드림TV와 함께 이 빌라의 모든 공간을 자세히 살펴보러 가시죠.